ขา มานั่งเครียดอีหยังอยู่นี่ มีปัญหาอีหยังหรือเปล่า ปรึกษาเอื้อยได้เด้อ นี่นะครับ เพราะว่าอาทิตย์หน้าวันเกิดฝ้าย ผมว่าซื้อของให้ฝ้ายหน่อย คนเป็นแฟนกันซื้อของให้กันมันก็ดีแล้ว แล้วโตเป็นหยังคือมาเฮ็ดหน้าเครียดอยู่จั่งซี้ ผมว่าซื้อของให้ฝ้ายแบบฝ้ายบ่ทันได้ฮู้โตนะครับ โอ้ กะว่าสิเซอร์ไพรส์ ครับ แต่ว่าบ่แน่ใจเรื่องขนาดของฝ้ายนะครับ แล้วโตสิซื้ออีหยังให้ฝ้ายล่ะ ผมว่าอย่างแรกผมสิซื้อเกิบนะครับ อ๋อ คันเป็นเกิบ จริงๆ แล้วมาวัดตีนเอื้อยเบิ่งก็ได้นะ เพราะว่าปกติแล้วเอื้อยกับฝ้ายก็โตเท่าๆ กัน ขนาดของตีนก็น่าสิเป็นขนาดเดียวกัน ดีบ่ครับ แม่น เออ ลองจับเบิ่ง ลองกะขนาดได้ จับก็ได้บ่ครับ แม่นๆ อ๋อครับ สิได้รู้ไง เวลาไปซื้อสิได้บ่ผิดไซส์ เออ ผมว่าเท่าๆ กันไหมครับ เออ เออ จดไว้ก่อน จดไว้ก่อน แล้วโตสิซื้ออีหยังเป็นของขวัญให้ฝ้ายอีกบ่ล่ะ ครับ ผมว่าสิซื้อเสื้อในกับส่งในนะครับ แต่ว่าตอนนี้บ่แน่ใจเรื่องขนาด